안녕하세요 여러분, 은하수입니다. 오늘은 제가 진짜 오랜만에 영상을 찍는데요. 오늘은 제가 한번 책상 소개를 해볼 거예요. 제가 오늘은 손거치를 해야 돼서 어쩔 수 없이 손거치를 해야 돼서 좀 많이 흔들릴 수가 있어요. 그 점 양해 부탁드리고요. 네, 한번 그럼 해보도록 하겠습니다. 먼저 이거는 이제 제가 영상 찍을 때 많이 나올 거예요. 이거 이렇게. 이거는 다이소에서 2개 있는 거 1,000원에 구입한 1,000원에 구입한 런치 매트인데요. 런치 매트가 뭐냐면은 밥 먹을 때 밥 여기 깔고 먹는 거예요. 저도 모르고 그냥 이거 책상에 이거 너무 귀여워가지고 책상에 깔려고 샀는데 엄마한테 물어보니까 엄마가 이거 밥 먹을 때 사용하는 거라고 말씀해 주셔서 알게 됐어요. 그리고 이거는 이제 수건이에요. 이거 좀 깔끔하게 하기 위해서 수건을 깔아놓은 건데 제가 이거를 안 깔아놓으면 진짜 이건 너무 심한 거거든요. 여기는 하나 더 깔아놨고 제가 보여드릴게요. 네, 이렇게 됩니다. 이게 왜 그러냐면 제가 이거 책상을 좀 많이 오래 써가지고 껍질이 다 벗겨지거든요. 이게 달랑달랑 해가지고 그냥 떼고 있더니 이렇게 됐어요. 다시 이렇게 깔아놓고 다음은 여기는 이제 제가 영상 찍을 때 이거 사용하는 건데요. 이거는 좀 이렇게 화면을 높게 하기 위해서 쓰는 거예요. 이거는. 그리고 이거는 제 인형이에요. 제가 좀 인형에 관심이 많거든요. 이건 몽고전 스퀴시입니다. 여기 안에 좀 더 있어요. 이거는 지갑이에요. 그리고 여기는 이제 제가 인형 뽑기로 뽑았었던 인형들입니다. 메밀군하고 얘는 이름을 모르겠어요. 팥이에요. 그리고 이것도 오늘 다이소에서 구입한 이제 그 메모 붙이는 거예요. 이름을 잘 모르겠네. 이건 제가 좀 꾸미려고 했는데 잘 못 꾸미겠더라고요. 이거는 제 가족 사진 아니고 제가 여기 저희 아빠가 없어요. 왜냐면 이제 저희 아빠가 뭐라고 해야 되지? 좀 너무 바쁘셔가지고 지금도 그렇지만 많이 바쁘셔가지고 같이 못 오셨거든요. 이건 이제 저희 세븐틴입니다. 진짜 세븐틴 너무 좋아요. 그래가지고 여기 이렇게 됐어요. 원래 죄송합니다. 세븐틴 남친증을 여기다 이렇게 박아놓으려고 했는데 너무 아까워요. 아깝기도 하고 이거 이렇게 붙이는 거가 4개밖에 없어요. 그리고 이제 여기는 그냥 제가 뭐 놔두는 거예요. 이건 이제 액체 괴물입니다. 심심할 때 만지는 거. 이건 퍼비 인형이에요. 너무 귀엽죠? 이거는 저희 마을에서 무슨 장터 같은 거 했을 때 이거 제가 한 3,000원? 그 정도 주고 샀던 것 같아요. 이건 꽃담초라는 그런 건데 이거는 이제 그거예요. 옷에다 뿌리는 건데 이거 제가 향이 너무 좋다 보니까 다 썼거든요. 그래서 이걸 그냥 청소할 때 쓰는 물 뿌리개로 사용하고 있어요. 안에 물 들어있고요. 이거는 수첩입니다. 파란색 수첩. 이거는 제가 이사 오기 전에 제 친구하고 세븐틴 공책을 만들려다가 실패해가지고 그냥 종이 다 뜯어내고 이걸로 그냥 제가 쓰고 있어요. 제 친구가 사준 거고 이거는 이제 강아지 인형. 너무 귀엽죠? 그리고 이거는 이제 휴지 뽑는 거예요. 이렇게 해가지고 탁 뽑는 거. 여기는 이제 파일입니다. 그리고 우중제 해법 수학 문제집 있고 이거는 이제 영어 문제집 있습니다. 국어책하고 국어활동책 있고 이렇게 영어 공책 있어요. 그리고 이제 책 제가 읽는 거 있고 여기는 이제 이 카트는 제가 거치대로 사용하는 거예요. 이 카트 애기 앉는 데 있죠. 애기 앉는 자리를 사용해서 거치를 하는데 탁 놓으면 거치가 돼요.
이렇게 사용하고 있고, 이거는 뭐냐면 제 엄마 아빠 결혼 사진이에요. 이건 못 보여드릴 것 같아서 그냥 이렇게 뒤집어놨어요. 이거는 좀 작게 보이니까 뭐 상관없죠. 그리고 여기는 이제 이거 제가 과자 먹고 과자 먹고 남은 통을 그냥 이거 여기 이런 애들 올려놓는 걸로 쓰고 있어요. 이거는 안 쓰는 머리끈하고 후시딘은 왜 여기 놔뒀냐면 제가 손톱을 자주 뜯거든요. 그러다 보니까 살 껍데기까지 다 뜯게 돼요. 그러면은 제가 막 그거 뜯다가 보시면 여기 초점이 빨간 거 보이세요? 이거 피거든요. 어제 이거 뜯다가 피나가지고 이거 좀 자주 발라줘야 돼가지고 후시딘 제가 발라야 될 것 같아요. 안 바르면 좀 그래가지고 발라야 될 것 같아서 제 방에 놔두고 있고, 이거는 피규어인데 제 거가 아니에요. 제 친구들이 저희 집에서 놀다가 놔두고 간 거예요. 친구들 오면 다시 돌려줘야죠. 이거는 이제 이사 오기 전에 제 친구하고 영화 보러 갔을 때 이제 300원이었어요. 한 판의 인형 뽑기가 옛날 거라서 300원이었는데 그걸 아마도 3판 하고 이제 뽑았을 거예요. 번호. 이거는 그냥 이거는 그거예요. 젤리괴물 안에 그냥 이거 제 친구 이사 와서 생긴 친구가 그냥 그 네일 글리터라고 해야 되나? 그걸 줬거든요. 제가 액체 괴물 만들 때 쓰려고 달라고 했어요. 그래서 줬거든요. 이거 다 쓰고 남은 통이에요. 그리고 이거는 컬러링 인 더 푸드 엽서책입니다. 이거는 제가 심심할 때 좀 많이 색칠하는 그거예요. 이건 이제 꼬리빗. 제 앞머리 빗을 때 쓰는 거고. 그리고 여러분 제 푸사 보시면은 있어요. 그게 제 얼굴이에요. 못생겼죠? 사실 그것보다 더 뚱뚱한데 뽀샵 하는 거 있잖아요. 그거에 가지고 올린 거예요. 다음 죄송했고요. 이거는 쓰게 해주는 받침대이고, 이건 이제 저금통이에요. 얼굴이 요즘에 밥을 너무 못 떴어요. 그리고 여긴 이제 아래 제 필통들이 있어요. 다 필통이에요. 그리고 여기는 이제 물감하고 그냥 아무거나 다 넣어놨어요. 여기는 연필꽂이하고 그 컬러링 인 더 푸드 엽서책 보여드린 거 색칠한 거 있는 거고, 그리고 이거는 힘들다. 이거 스펀지하고 우체가 있는 거예요. 이건 더러운 거. 이건 이제 쓰레기통입니다. 이거 삐걱삐걱 소리 들리시죠? 이거 제 의자가 너무 낡아가지고 나는 소리예요. 여기는 이제 서랍인데 여기는 못 보여드릴 것 같아요. 여긴 못 보여드리고 여긴 보여드릴 수 있어요. 이건 공책 있는 거예요. 다 공책. 여기 위에는 너무 심각하게 더러워가지고 못 보여드릴 것 같아요. 그럼 여기서 제 책상 소개는 붙이도록 하겠습니다. 네. 전체 샷. 그럼 이제 책상 소개 마치도록 하겠고요. 구독과 좋아요 한 번씩만 눌러주시면 감사하겠습니다. 안녕.